ކޮމިއުނިޓީ ޓިކްޓޮކް ޕްލެޓްފޯމްގަ މި ހިނގާ އަނެއް we trying to make a statement saying that Maldivians will always stand with Palestine. އެހެންވީމަ މިހާރު ލައިވް އިވެންޓް ފެށިގެން މި ދެނީ. ސަމާގެ ފަރާތުން 111 ރުފިޔާއިން މި ސްޓާޓް ކުރަނީ. 1 އަވަރގެ ފަންޑްރޭޒިން މި ސްޓާޓް ކުރަނީ. 8:30ން ފެށިގެން 9:30އާ ހަމަޔަށް ދާނެ. ދެން I can understand މިހާރު ސަމާމެން އޯލްރެޑީ މި އަނެއް މި މަހުގެ އަނެއް މި ޗެރިޓީ އިވެންޓް ނިންމާފައި އިނީމަ you might find it a bit difficult, but still ހަމަ އެކުއްޖަކަށް ދެވުނު އެއްޗެއް. ސަމާއަކީ މާކަ ބޮޑު އެއްޗެއް ނޫން. 111 ރުފިޔާއިން ސަމާވެސް މި ފަށަނީ. ހަމަ އެކުއްޖަކަށް ދެވުނު އެއްޗެއް ދީގެން ހަމަ މިކަމުގަ ބައިވެރިވުން. ދެން end of this live 9:30ގަ ސަމާމެންނަށް ލިބުނު ކޮންމެ ފަންޑެއް، އެ 1000 ރުފިޔާ ކަމުގަ ވިޔަސް، 2000 ރުފިޔާ ކަމުގަ ވިޔަސް، ހުރިހާ އެމައުންޓެއް ހަމަ ލައިވްގަ ސަމާމެން ޓްރާންސްފަރ ކުރާނީ އަނެއް އިންޓަނޭޝަނަލް އެއިޑް ކެމްޕޭން އެ ފަރާތަށް. ދެން ސަމާ ހީވަނީ އެއީ ކަންނޭނގެ މިހާރު ހުރިހާ ކުދިން ވެސް ޓްރަސްޓް ކުރާނެ ކަންނޭނގެ އިންޓަނޭޝަނަލް އެއިޑް ކެމްޕޭން. އެ ހަމަ މި އަނެއް ފަލަސްތީނަށް ވާހަކައަކީ އެހީވާ އެބައިން އެކުދިން އެކައުންޓް ނަމްބަރަކާ އެއްޗެހި އިންސްޓަގްރާމްގަ ޖަހާފަ. ސޯ ހިނގާ އެކައުންޓް ނަމްބަރ ސަމާ ދައްކާލާނަން ފެށުމުގެ ކުރިން. މިހާރު މީނދި 111 ރުފިޔާ ސަމާގެ ފަރާތުން ލައިގެން މި ފަށަނީ. އެހެންވީމަ ފަލަސްތީނަށް އެހީތެރިވުމުގެ ގޮތުން ހަމަ އެނީތިން، ކޮންމެވެސް އެއްޗެއް، އެކުއްޖަކަށް ދެވުނު އެއްޗެއް. We have received 2300 ރުފިޔާ already. Good job. އަދި ހާއްސަކޮށް އިންޓަނޭޝަނަލް ކޮމިއުނިޓީއަށް އެނގުން ދެޓް ދިވެހިން ތިބީކީ ފަލަސްތީނާ އެކުކަން އެންޑް ސަމާމެން އިދިކޮޅުކަން އިޒްރޭލުން އެ ހިންގާ ލާއިންސާނީ އަމަލަށް. އެހެންވެ މިހާރު، It's 8:37. We have received 7209 ރުފިޔާ 30 ލާރި. 7209 ރުފިޔާ 30 ލާރި. މިއޮތީ ވަރަށް ފަސޭހަ، ތިކުދިންނަށް ވަރަށް ފަސޭހަ މަގެއް ހުޅުވިފަ. ގޭގަ ތިބެގެން ގޭގަ އަރާމު ކޮޓަރީގަ އެނދުމަތީގަ ސޯފާ މަތީގަ އިންދާ މީހަކު މިންދި ޕްލެޓްފޯމެއް ހުޅުވަދީފަ، ފަންޑްރޭޒިން ފަންޑް ފޮއްޓެއް، އޮންލައިން ފަންޑް ފޮއްޓެއް ހުޅުވަދީފަ، އަތުގަ އޮތް އެއްޗެއް މި ކޮންޓްރިބިއުޓް ކުރުން މި ވަރަށް މާތް މަގްސަދެއް. އެންޑް މި ޑޯންޓް ތިންކް ތިމަންނަމެންނަކާ ކޮންމެހެންނެއް ބެހޭ ކަމެއް ނޫނޭ. މީ ބެހޭ ކަމެއް. މީކީ ކީކޭ ބުނާނީ އެއްކަލަ ވަރަށް ގިނަ މީހުންނަށް ވަރަށް ފަސޭހައަކޮށް ބުނަން ފަސޭހަ. ތިމަންނަމެންނަކާ ކީއްހޭ ތިމަންނަމެންނަށް ކުރެވޭނީ؟ ޕްރޮފައިލް ފޮޓޯއެއް ބަދަލު ކޮށްލާން ފަލަސްތީނަށް އެހީވެވޭނެހޭ. އެކަމަކު އެ ސިކުނޑި އަސްލު ވަރަށް ލިމިޓެޑްކޮށް އެ ވިސްނެނީ. ޕްރޮފައިލް ފޮޓޯއެއް ބަދަލުކޮށްގެން މިތާ މިހާރު މިވަގުތުގަ މި ހުރިހާ ކުދިންގެ މި ސްޓޭޓްމަންޓެއް، މި އޮންލައިން ޕްލެޓްފޯމެއް ޓިކްޓޮކަކީ އެމެރިކާ މީހުން، އިޒްރޭލް މީހުން. އިޒްރޭލަކީ ހަމައެކަނި އިޒްރޭލް އެކަންޏެއް ނޫން. އިޒްރޭލް މީންސް އެމީހުންގެ އެލައިޒް. 15,088 ރުފިޔާ 40 ލާރި. Please keep in mind that މި މަންތްގެ ޗެރިޓީ، ހިތުން ހިތަށްގެ ޗެރިޓީއަށް ސަމާމެ 80,000 ޕްލަސް ފިއު ޑޮލަރސް، 200 ވަރަކަށް ޑޮލަރސް ކަންނޭނގެ ރެއިޒް ކޮށްފަ. އެއަށް ފަހު ހަމަ ބޭއްވި ފަލަސްތީން ވާހަކަޔަކީ އެ ގޯ ތްރޫ ކުރާ ކަންތައްތައް ހިތަށް ނުކުޅަދާނަވެގެން ސަމާމެން ބޭއްވި ފަންޑްރޭޒިންއެއް ރޭގަ ބުނެގެން ސަމާމެން މިއަދަށް މިރެޔަށް ޝެޑިއުލް ކޮށްގެން މި ބޭއްވި ފަންޑްރޭޒިން. And for you to send this amount of money, this much money އަސްލު ތެދަށް ބުނަންޏާ މި ހަމަ މީ ކީކޭ ބުނާނީ. So proud of you guys and thank you so much from the bottom of my heart. We have raised, މަޑުކުރޭ. މިހާރު ވާގޮތަކީ 18,000، 18,143 ރުފިޔާ 92 ލާރި. So proud of you. ސަމާ އަސްލު އެކްސްޕެކްޓެއް ނުކުރަން މި ބުނާހެން ސަމާގެ ފަންޑްރޭޒިން ނިމިފައިނީމަ މިވަރުގެ އެމައުންޓެއް ލިބޭނެ ކަމަކަށް، މިވަރުގެ ސަޕޯޓެއް ލިބިދާނެ ކަމަށް. އެކަމް މީގެން ވެސް ދައްކާދެނީ ދެޓް ދިވެހީން ތިބީ ފަލަސްތީނާ އެކުކަން. We have raised 30,314 ރުފިޔާ 63 ލާރި and 500 ޑޮލަރސް. 30,000. މީކީ ބުނެލަން ފަސޭހަ، ދުލަށް ފަސޭހަޔަކަސް މީ ބައިވަރު ފައިސާ. އަހަރުމެން ސީދާ އަމަލުން ދައްކާނީ that we are with Palestine ކަން. އަހަރުމެންނަށް ކުރެވެން ހުރި ހުރިހާ ކަމެއް ކުރާނަން. ގަޑިން 9:24، we have raised 39,425 ރުފިޔާ 22 ލާރި. Nothing is impossible. Proud moment. 40,000. 40,000. 9:25 and we have raised 40,603 ރުފިޔާ 64 ލާރި. Oh, so proud. މަށަށް މިތާ އިނދެވެނީ އެންމެ. 41,000 ރީޗް ވެއްޖެ. We have together USD އާ އެއްކޮށް 50,000 ރުފިޔާ މި ރެއިޒް ކުރެވުނީ within 1 hour. ޕްރައުޑް ފީލް ވޭތަ؟ ޕްރައުޑް. ހަމަ ޓްރާންސްފަރ ކުރަމުން ގެންދައްޗޭ އިނގޭ ހުރިހާ ކުދިން ވެސް. 9 ގަޑި ބައި ވީމަ ދެން ސަމާ އެނައުންސް ކުރާނަ ޓޯޓަލް އެމައުންޓެއް. ފަންޑްސް އެބަ އާދޭ، ފަންޑްސް އެބަ އާދޭ. ފަހު ވަގުތުކޮޅު، މި ފަހު ހާފް، ފަހު ހާފްގެ މިހާރު މި ޖަހަނީ ގޯލްޑެން ގޯލް. 3 މިނެޓު ބާކީ އިނީ. ގުޑް ޖޮބް ދޯ އެއްނު. ހަމަ ދަ ބެސްޓް. 1 ގަޑިއިރު ތެރޭގަ. އެންމެ 1 އަވަރ ވިސްނާލާ. އަހަރުމެން މީ 3-4 ގަޑިއިރު ތިބިއްޔާ ލައްކަ ނަގާލާނަންތާ ދޯ. އެހެމަ ޕްރައުޑް މޮމެންޓް، ޕްރައުޑް ޓު ބީ އަ މޯލްޑިވިއަން. ދިވެއްސަކަށް ވީތީ ފަހުރުވެރިވާ، ހާއްސަކޮށް މިކަހަލަ ކަންކަމުގަ ދިވެހިން ޔޫ ކަމް ޓުގެދަރ. އަބަދުވެސް ދިވެހިންގެ އެއްބައިވަންތަކަމާ ލޯތްބާ އަނެއް މި ހުރިހާ ކަމެއް ތިމީހުން ހަމަ މި އަބަދުވެސް ދައްކާ. މިހާރު ގަޑިން 9 ގަޑި 29، 9:29. We have 1 more minute to go. 9:30 ވީމަ އެކައުންޓް ޖެހުން ހުއްޓާލާފަ، އަދި މި ފިއު މިނެޓްސް ބަލާލާފަ. 43,000 we have reached. އޯކޭ. މަޑުކުރު މި ދެނީ އިނގޭ. 30 ވީމަ ދޭނަން އެމައުންޓް. 9 ގަޑި ބައިވީއިރުގަ އޮފިޝަލް ފަންޑް ރެއިޒިން މީންދީ ނިންމާލާފަ. އަދިވެސް ހަމަ ފަންޑްސް އެބައާދޭ. ހަމަ ކުޑައިރުކޮޅަކަށް ބަލާލަ. އެކައުންޓް ނުޖަހާތި ދެން އިނގޭ. ދެން ސަމާގެ އެކައުންޓް ނުޖަހާތި، ބަޓް އަދި ކުޑައިރުކޮޅަކަށް ބަލާލާފަ ޓްރާންސްފަރ ކުރަން. ފަންޑްސްތައް އެބައާދޭ އަނެއްކާވެސް. މިހާރު 44,000 އަށް އަރާފި. 48,431 ރުފިޔާ. ހީވަނީ 50 ހާހަށް ރީޗް ވާނެހެން، ކޯޒް ހަމަ ފަންޑްސްތައް އެބައާދޭ މިފަހަރު ހަމަ ކޮންޓިނިއަސްކޮށް އެބައާދޭ ފަންޑްސްތައް. 48,000 މިހާރުގެ ކަރަންޓް ޓޯޓަލް ޖަހާލަދީބަ ކޮންމެސް ކުއްޖެއް. އެހެންވީމަ މިހާރު ސަމާމެންނަށް މި ލިބިފަ މިންދީ 49,081 ރުފިޔާ، 49,081 ރުފިޔާ، 49,081.00 and 550 ޑޮލަރސް މި ވަގުތާ ހަމަ. މޭބީ 50,000. ހަމަ އެކައުންޓް މިހާރު ޖަހާފިޔާ ވާނެކަން. Still I don't want. So proud. ކޮންމެ ގޮތެއް ވިޔަސް ރިސީޓް ދައްކާނަމޭ ލައިވްގަ. އެހެންވީމަ އިނގޭނެތާ ޓްރާންސްފަރ ވެއްޖެކަން and my balance will be zero though at that point. 50,055 ރުފިޔާ. You should be proud of yourselves. އަސްލު ތިކުދިން އަމިއްލައަށް ޕްރައުޑް. މީ ކޮންމެ މަށަށް ކްރެޑިޓެއް ދޭން ޖެހޭ ކަމެއް ނޫނޭ. ތިމީހުން އަސްލު ތި ކުދިން އަމިއްލައަށް ޕްރައުޑް ވާން ޖެހޭނެ މިއަދު މިކަމަށް. އެންޑް ހަމަ ސަމާގެ ޕާސަނަލް ރިކުއެސްޓަކީ މި ދަނޑިވަޅުގަ ހަމަ މި ދުވަސްވަރު ވަރަށް މުހިއްމު ތިކުދިންގެ ޕްރޮފައިލް ފޮޓޯ ސަމާމެންގެ ހިތުން ހިތަށް މީނދަ ހަދާފައި ތި ލާން ބޭނުން ނޫން ކުދިން ވިޔަސް ފަލަސްތީނުގެ ދިދަ ލުން. އެއީ to make a statement, to show the western world އަހަރުމެން މިތިބީ، އަހަރުމެން ދިވެހީން މިތިބީ އަނެއް މި ފަލަސްތީން ރައްޔިތުންނާ އެކީކަ. އެ ވަރަށް ވަރަށް މުހިއްމު ކަމެއް މި ދަނޑިވަޅުގަ. ޓޯޓަލް އެމައުންޓް މިހާރު ފުރަތަމަ ފޮނުވާމެން ފަހުން ވެސް އަންނަ އެއްޗެއް ހަމަ އަނެއް ތިކުދިންނަށް ދައްކަދޭ، because I will be live. ހަމަ ލައިވް އެންޑެއް ނުކުރާނެގެ. ސޯ 51,220 ދޯ؟ މިންދި އަނެއް އެންމެ ފަހުގެ އެތި. 550. ޔާ، ޑަން. ވެއްޖެ. ޑޮލަރ ވެއްޖެ. International aid campaign. Yeah, you were right. ވެއްޖެ! ވެއްޖެ، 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 ވެއްޖެ. ވެއްޖެ، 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 ވެއްޖެ. ވެއްޖެ، އަނިހިރާ. ވެއްޖެ، ވެއްޖެ، ވެއްޖެ. Okay, so 51,225 ރުފިޔާ ޓޯޓަލް ސަމާމެންގެ މިރޭގަ. މިހާރު މިއޮތީ އަނެއްކާ ދައްކާލަން ހިސާބަށް ޖެހިފަ. ތިކުދިންނަށް މިހާރު ސަމާމެންގެ ޓޯޓަލް މިންދީ ޓްރާންސްފަރ ކޮށްފަ 51,225 ރުފިޔާ އިންޓަނޭޝަނަލް އެއިޑް ކެމްޕެއިނަށް MV TikTok stands with Palestine. ދެން ސަމާގެ ބެލެންސް ދޯ؟ ސަމާގެ ބެލެންސް ވެސް ދައްކަން ޖެހޭނެތަ؟ ވުހޫ! ޒީރޯ. އެހެންވީމަ، it's done. ސަމާގެ ބެލެންސް ޒީރޯ. ހުރިހާ ކުދިންނަށް ފެނުނު ދޯ ޒީރޯ؟ ހުރިހާ ކުދިންނަށް ޒީރޯ ފެނުނު. އެހެންވީމަ ވީ ޓްރާންސްފަރޑް 51. މިހާރު ލައިވްގަ އިންދާ ޓްރާންސްފަރ ސްލިޕް ވާނެ ލައިވްއަށް ލާން ދޯ މަޑުކޮށް. ފުރަތަމަ ލައިވްގަ އިނދެފަ. އެހެން ތި ގިނަ ކުދިންނަށް ފެންނާނެ. އިންސްޓަގްރާމްގެ ސްޓޯރީއަށް މިލާނީ. ގޮއްސަ ބަލާލާ. ކަރުނަޔާ ލޭގެ ތޫފާނުގާ ގެނބިދަނީ.